যে বাড়িত আপনে ঢুকতা, ই বাড়ির মালিকর অনুমতি ছাড়া বেটার ঘরো ঢুকি যিবা? বেজুইতা বউ অইলে আইদা দিছে দাই। বড় দা না, আইদা দিছে দাই। এটা খিয়াল করি ঢুকইন যান। জান্নাতো ঢুকতে অইলে দুই ব্যক্তির পারমিশন লাগবো। সুবহানাল্লাহ কইন না। জান্নাতো দুই ব্যক্তির অনুমতি ছাড়া, জান্নাতো ঢুকতে অইলে দুই ব্যক্তির সিগনেচার ছাড়া কুনু ব্যক্তি জান্নাতো ঢুকবার সুযোগ নাই। একজন অইলা হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু, আর একজন অইলা ইমাম হুসাইন রাদিয়াল্লাহু আনহু। কেনে বুলে এরারে আল্লায় জান্নাতর সর্দার বানাইয়া দিলাইছে। আমার ভাই অকল, বন্ধু অকল, হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে মহব্বত এই কারণে আমরা রাখা লাগে। আমরা জানি দুনিয়ার জমিনো সংক্ষিপ্ত এই সফর একদিন আমরার শেষ অইবো, আর এই সফর বাদে আমরার লাগি লম্বা দুইটা সফর আছে। মাতউক্কা, লম্বা দুইটা সফর আছে, আর চিরস্থায়ী একটা জাগা আছে। লম্বা দুইটা সফরর মাঝে একটা সফর অইলো আলমে বরজখ, কবরর জগৎ। কতদিন কত সময় থাকমু কুনু ঠিকানা নাই। তবে বাবা জানিয়া রাখইন জানো, 1, 2 বছর নায়, 1 লাখ, 2 লাখ বছর নায়, লক্ষ লক্ষ বছর কবরর জগতো থাকতে অইবো। এই জগৎটা দুই নিয়মে পার অইবো। কেউর লাগি লক্ষ লক্ষ বছর টের পাইতে পাওয়ার লাখান পাইবো, আরবার কেউ এমন ভাবে কাটাইবো, আল্লার বন্দায় বুঝতো নায়, এক ঘুমে আল্লার বন্দায় লক্ষ লক্ষ বছর কাটাইয়া ময়দানে মাশরো উঠবো। এদিকে গেলে বউত লম্বা কথায়। 2 নম্বর ঘাট অইলো কিয়ামত। 2 নম্বর ঘাট কিতা? 2 নম্বর ঘাটর নাম অইলো কিয়ামত। কিয়ামতর ময়দান একদিন অইবো দুনিয়ার হিসাবে 50,000 বছর লম্বা। মাতলা না? কতদিন? আব্দুল আহাদর বয়স কত? বুলে 42, আর নাইলে 43। ভাইসাবর বয়স কত? বুলে 55, 60। মাতইন না? অলা যদি হিসাব করইন, তে সারা জীবনে আবো ইনো একজনও পাইতা নায় 100 বছর অইছে। আল্লায় মাফ করউক, একজনও মনে কয় পাইতা নায় 100 অইছে। 100 বছর, 200 বছর করি করি 1000 বছর অইতে অইলে 1000, মাতইন না কেনে? আইজ তনে 1000 বছর আগে হিসাব করলে বুঝা যায়, মা, ই কিতা কয় বা বেটায় গিয়ে। আচ্ছা, ভাই, বাঁচাও। আইজ তনে 1400, 1450 বছর আগে আমরার নবী দুনিয়াইত আছলা। সুবহানাল্লাহ কইন না। আইজ তনে 1500 বছর আগে অইলো নবীর যুগ। অলা নায় নি কথাখান? আইজ তনে 6500 বছর আগে অইলো হজরতে ঈসা আলাইহিস সালামর যুগ। সুবহানাল্লাহ। ঈসা আলাইহিস সালাম তনে প্রায় 9000 বছর আগর যুগ অইলো হজরতে ইব্রাহিম আলাইহিস সালামর যুগ। এইভাবে যখন আপনে উপরেদি যাইবা, আদম আলাইহিস সালাম পর্যন্ত গেলে দেখবা যে লক্ষ লক্ষ বছর ই জমিন কাটি গেছে। কিন্তু যদি আপনে 10 লক্ষ, 20 লক্ষ বছর হিসাব করইন, হাশরর দিন, কিয়ামতর একদিন অইবো দুনিয়ার হিসাবর 50,000 বছরে অইবো কিয়ামতর একদিন। ই সফর ইগু লম্বা না বাট্টি? মাত্তা নায়। ই সফরর অবস্থা বড় ব্যতিক্রম অইবো। কুনুদিন সুযোগ অইলে সামান্য মাতি।